రోజు నడిచొచ్చే దారికి దూరం తెలియట్లేదు. తను చూస్తే టైం మర్చిపోతున్నాను. కళ్ళల్లో ఏదో ఉందిరా. నవ్వితే తన్నే చూస్తూ ఉండాలనిపిస్తుంది. కళలు చాలా ఎక్కువగా వస్తున్నాయి. తన వెనుక నేను నడుస్తున్నట్లు, తను నా పక్కనే ఉన్నట్లు, నాతో మాట్లాడుతున్నట్లు, నన్నే వెతుకుతున్నట్లు, ఏవేవో గుర్తుకు రానట్లుగా ఉంటాయి. తను కనిపించిన రోజు రోజు కాదు, తను కనిపించిన రోజు సరిపోదు. ఎదురుగా వస్తే కళ్ళ ఉనుకు మొదలవుతుంది, హార్ట్ బీట్ పెరిగిపోతుంది. తను గుర్తుకు వస్తే బ్రెయిన్ ఇంకేం ఆలోచించదు. దేని మీద కాన్సన్ట్రేట్ చేయలేకపోతున్నాను. నా వైపు చూస్తే ఒక 4-5 బీర్లు వేస్తే ఎంత కిక్ వస్తుందో దానికి 4-5 టైమ్స్ ఎక్కువ కిక్కే వస్తుంది. బాడీ ఏం పనిచేయదు. రోజు నడిచొచ్చే దారికి